บาทอุดมรุ่งเรืองงามตา เจ้านายบุญธาวงศา ข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้านายบุญธาวงศา ข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันศุกร์ตี้ 27 เดือนพฤษภาคม พุทธศักราช 2565 ซึ่งตรงกับเดือน 8 เหนือ เดือน 6 ใต้ แรม 12 ค่ำ ญาติโยม วันนี้เป๋นวันศุกร์ วันสุดท้ายของสัปดาห์ ก็จะเป๋นสัปดาห์สุดท้ายของเดือนพฤษภาคม ก็หลังจากตี้เดือนพฤษภาคมก็มีก๋านเปิดภาคเรียนก๋านศึกษาของเด็กๆ เยาวชนผ่านป๊นมา ก๋านเฮียนก๋านศึกษานั้นก็เป๋นหน้าตี้ของผู้ปกครอง หน้าตี้ของผู้บริหารจัดก๋านโรงเรียนทุกโรงเรียน เปื้อจะหื้อลูกหลานเยาวชนของเฮาได้รับก๋านศึกษา หลังจากตี้เฮาได้รับผลกระทบตี้ผ่านป๊นมา จ๋นว่าโฮงเฮียนปอหมอง ญาติโยม ตี้ว่าหมองนี่ก็คือว่า มีแต่ครูบาอาจ๋ารย์สองสามคนเป๋นครูเวร ผลัดเปลี่ยนเวียนกั๋นไป นักก๋านภารโรงดูแล แต่ว่าถ้าเปิดเฮียนแล้วก็เป๋นตี้ครึกครื้น ญาติโยม โดยนักเรียน โดยผู้ปกครอง ไปส่งไปฮับกั๋น นี่ก็ทำหื้อก๋านศึกษาเฮานั้นก็เริ่มก๋านศึกษาในภาคบังคับเนี่ย เข้าไปเฮียนไปศึกษาตี้สถานก๋านศึกษาต่างๆ เพราะฉะนั้นก็ยังเฝ้าระวังอยู่ ตี้เฝ้าระวังนั้น อาตมาก็เดินทางผ่านไปมา หันผู้คนเนี่ยได้เอาแน็ต เอาผ้าอนามัย ผ้าตาข่ายปิดปากปิดจมูก ป้องกั๋นเฝ้าระวังเรื่องของโรคภัยไข้เจ็บตี้จะเกิดขึ้น แต่ว่าโรคฝีดาษลิง โรคฝีดาษลิงนั้นเกิดขึ้นตางปู๊นน่ะ ตางยุโรป ตางต่างประเทศไก๋ ไก๋ป๊น ยังบ่มาเถิงบ้านเฮาเตื้อ ก็บ่ต้องไปวิตกกังวลอะหยังปะล้ำปะเหลือในญาติโยม ตะวานี้วันตี้ 26 วันตี้ 26 ก็ได้ไปร่วมกั๋นในงานประชุมเพลิงของเจ้าครูบามาซอง กิติวันโณ ตี้สำนักสงฆ์ห้วยหมากเลี่ยม ห้วยหมากเลี่ยม เป๋นชาติพันธุ์ปี้น้องชาวดาละอั้ง คือปะหล่อง ปะหล่องตี้ได้อพยพมาจากประเทศเมียนมา รัฐฉาน หลายตี้หลายตาง ตี้มาอยู่ในผืนแผ่นดินไทย ก็อาศัยน้ำพักน้ำแรง ได้ทำมาอยู่ต๋ามสวน ต๋ามตี้ตะทางรับจ้าง จ๋นได้อยู่หลายปี๋ บางคนก็มี เรียกว่ามีบัตรประจ๋ำตั๋ว ทั้งพื้นที่สูง ทั้งที่ราบ และลูกหลานก็จะได้บัตรประชาชนอย่างนี้เป๋นต้น ปี้น้องดาละอั้งปะหล่องนี่ก็ลักษณะเป๋นคนชาวพุทธ เป๋นคนชาวพุทธ นับถือพุทธศาสนามาก่อน เขาก็เอาศาสนาติดต๋ามมาตวย ทั้งวัฒนธรรมประเพณี และก็ทั้งหนังสือเขียน หนังสือเขียนของปี้น้องดาละอั้งปะหล่องนี่ก็คล้ายตั๋วหนังสือธรรม คำว่าตั๋วหนังสือธรรมนี่ก็คือหมายความว่าเหมือนกับตั๋วเมืองพื้นเมืองเฮาเนี่ยนะ แต่หางมันจะหายไป หางมันจะกิดไปหน้อย หางหนังสือเนี่ย ก็สื่อสารกั๋นในด้านภาษาพื้นเมืองฮู้เรื่อง ญาติโยม แต่วานี้ก็เปิ้นประกอบพิธีก็เวลาสักเตี้ยงเกิ่ง เตี้ยงเกิ่งนี่พระสงฆ์ พระเถระ เจ้าคณะพระสังฆาธิการก็ไปร่วมกั๋น นิมนต์ไปร่วมนี่ต๋ามตี้เจ้าคณะตำบลบ้านปิ่น พระสมุห์สุภโชค พระครูสมุห์สุภโชคก็บอกว่า 99 รูป พระเณรแหม 100 กว่ารูป ก็ได้ไปรับไตยทาน ไตยทานตี้จัดถวายพระภิกษุสงฆ์ ก็มีลิ้นจี่นะ ลิ้นจี่พันธุ์จักรพรรดิใส่กล่อง ประมาณ 3 กิโล นอกนั้นก็เป๋นส้ม ส้มตี้เกิดขึ้นในท้องถิ่น ในต๋ามสวนต่างๆ ก็เอา มีเจ้าภาพได้มาจัด เป๋นส้ม เป๋นลิ้นจี่สองกล่อง ถวายแด่พระสงฆ์เถระตี้ได้ประกอบพิธี ได้ไปเจริญพุทธมนต์สวดธรรมนิยาม หลังจากนั้นมาก็มีก๋านทำบุญสุนตาน แล้วก็ขอขมาศพ แล้วก็ทางพระครูสมุห์สุภโชคก็ได้จัดก๋านแบบพิธีก๋านโบราณ พิธีก๋านโบราณส่งสการตานคาบของสังฆะพระสงฆ์เนี่ย ก็ได้มีเฉลียงหรือแบบแปหามศพเนี่ย คนตี้หามศพประมาณ 16 คนนะ ญาติโยม 16 คน มีเอาโลงศพไว้ตังบนแล้วหาบหามกั๋นไป เพราะว่าปราสาทได้ไปตั้งอยู่ก่อนแล้วทางทิศเหนือของหมู่บ้าน เดินทางไปประมาณสัก 800 เมตร 800 เมตร ในหนตางทางเดินนั่นก็เป๋นถนนคอนกรีต แต่ว่าศรัทธาญาติโยมนั้นเปิ้นได้ไปขนเอาตองกล้วยนะ ญาติโยมเน่อ ตองกล้วย ตองกล้วยป่า ตองกล้วยใต้ ตองกล้วยน้ำว้า ตองกล้วยอย่างใด ไปปูถนนเหมือนกั๋น เนี่ย ปูถนน อาตมาก็ยังสงสัยว่าตองกล้วยตี้เปิ้นเอาไปปูนั่น มันมีความหมายจาใด บางท่านก็ว่า มันบ่หื้อไปย่ำเหยียบย่ำ ไปเถิงบ่อนรกหมกไหม้ว่า เอาตองกล้วยไปฮอง แล้วก็มีหยังแบบกล้วยๆ แถมอย่างนึ่งก็กึ๊ดว่าแต่ก่อนโบราณสถานเดินตาง ส่งสการตานคาบ ศพพระภิกษุสงฆ์องค์สังฆเจ้าเนี่ย มันเป๋นเปอะ เป๋นตม เป๋นหลุม เป๋นบ่อ บ่ค่อยสะดวกนะ ผู้เฒ่าผู้แก่บอกว่าบ่ค่อยสะดวก ก๋านเดินเปิ้นก็เอาใบตองเนี่ย ใบตองมารองหนตาง ใบตองมารองหนตาง คือตองกล้วยเนี่ยมันมีนัก แล้วก็บางวัดบางตี้ก็เกยหัน อย่างตี้จังหวัดละปูนนี่ บางอำเภอเปิ้นก็ยังใจ๊ตองกล้วย ตางสันทรายก็มีนะ นี่ก็สืบสานมาจากวัฒนธรรมประเพณีอันดีงาม และตี้น่าชื่นใจ๋นะ ปี้น้องดาราอ่างปะหล่อง ปี้น้องคนเมือง ปี้น้องดาราอ่างปะหล่องนี่จะนัก จะนักญาติโยม ก็เกือบหมื่นเนี่ยเนาะ เกือบหมื่นน่ะ ไปกั๋น และปี้น้องตี้อยู่ตางเมืองนอก มีครูบาอาจ๋ารย์เปิ้นก็ผ่านชายแดนมา ขออนุญาตมาชั่วคราว มาส่งสการ มาส่งสการนี่ก็ ทั้งพระทั้งสงฆ์นี่ก็เกือบ 200-300 ประชาชนพลเมือง ปี้น้องอยู่ต๋ามสวนต๋ามป่าต๋ามเขาก็มากั๋น ก็เกือบจะหมื่นนะญาติโยม ได้ทำขบวนแห่ขึ้นไป แล้วก็ขึ้นไปเถิงสถานตี้เมรุชั่วคราวก็ได้ไปนั่งกั๋นเป๋นระเบียบเรียบร้อย และตี้สำคัญก็คือเจ้าหน้าตี้พนักงาน ชรบ ชรบ นี่ก็จัดหื้อนั่งหื้ออยู่เป๋นระเบียบเรียบร้อย แล้วก็จัดก๋าน จัดก๋านก็คือทำพิธีบังสุกุลผ้าไตรจีวร บังสุกุลเปิด แล้วก็บังสุกุลทั่วไป บังสุกุลปิด เสร็จเรียบร้อยก็ ผู้เจ้าพระสงฆ์ตังหลายตี้เป๋นลูกศิษย์ลูกหาดาราอ่างปะหล่องก็มากล่าวคำขมา เป๋นภาษาพื้นบ้านพื้นเมืองของปี้น้องชาวปะหล่อง โดยก๋านกล่าวนำของตุ๊เจ้าพระสงฆ์ตี้มีความรู้เจนจัดในเรื่องก๋านขอขมาลาโต้ษ จ๋นปู๊นน่ะญาติโยม จ๋นเถิง 3 โมงเกิ่งปู๊นน่ะนะ ได้ประชุมเพลิง ประชุมเพลิงคนนักแต๊ๆ นะ คนนักหนาปาปั้น กั๋วอย่างเดียวอะ กั๋วคัตเตอร์นะ โต้ษ บางคนก็ยังบ่เอาแนตไปตวย บางคนก็เอาแนตติดปาก แต่คนนักแต๊ๆ ถนนหนตางตี้เดินระหว่างจอง ระหว่างวัดไปเถิงสถานตี้ตี้จะประชุมเพลิงเนี่ย จ๋นรถไปนี่ยากลำบาก อันนี้ก็เป๋นงานประชุมเพลิงเผาศพ ซึ่งได้จัดต๋ามดั้งเดิมประเพณีของปี้น้องดาราอ่างปะหล่อง ตี้บ้านห้วยหมากเลี่ยม ห้วยหมากเลี่ยมอยู่ต๋ำบลม่อนปิ่น เจ้าคณะต๋ำบลม่อนปิ่นคือต้านพระครูสมุห์สุภโชค โพธิสาโร หรือต้านพระอาจ๋ารย์พงษ์ ต้านก็มีเชื้อสาย มีเชื้อสายตังดาราอ่างปะหล่อง ได้ปกครองในต๋ำบลม่อนปิ่น ก็ผ่านไปด้วยความเรียบร้อย คณะสงฆ์ตี้ไปร่วมบุญร่วมกุศล ป้อแม่ปี้น้องศรัทธาญาติโยม ได้ไปร่วมกั๋นจัดตั้งโรงทาน โรงทานน้ำ โรงทานอาหาร โรงทานข้าวกล่องเนี่ยญาติโยม เอาไปตั้งนี่ 5 นาทีมีละ ลุบลับ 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 เป๋นตี้ดีม่วนนะ แล้วก็ต้านพระครูเจ้าคณะต๋ำบลม่อนปิ่นก็เตรียมพระรอด เตรียมเหรียญ เตรียมพระรอด เตรียมรูปเหมือนของครูบาจุ่มไว้ 1,000 องค์ ญาติโยม 1,000 องค์ เอาไปแจก แป๊บๆๆ เดียว เดี๋ยวเอามาเหลือว่า วันหลังมะรุนก็แจก เอามาวิดตั้งหน้ากองด้วยก๋าน พอเผาศพเผาซากใก้จะไฟติดเดียวก็แจก แจกกั๋นปูรุ่มกั๋นมา ลุ่มกั๋นมา คนมาก่อนคนหลังก็ยู้กั๋น มีแม่อุ๊ยคนนึ่งล้มลงญาติโยม ล้มลง แต่คนตี้มีก๋ำลังก็ป้องกั๋น ก็แจกแป๊บเดียวหมดนะ อันนี้ก็คือสิ่งตังหลายตังปวงตี้ได้จัดกั๋นทำมาเนี่ย คือจารีตนะ จารีตประเพณี อันเนี้ยมันแฝงไปด้วยคุณธรรม แฝงไปด้วยธรรมะ ตี้เฮาจะได้ร่วมด้วยช่วยกั๋น จัดแจ๋งแต่งดา ทำส่งสการตานคาบ บ่ว่างานประเพณีวัดไหนเมืองไหน ตางท้องถิ่น ท้องถิ่นวัฒนธรรม คนไทยล้านนาก็เช่นเดียวกั๋น ญาติโยมนะ ถ้าเปิ้นมีศพมีซาก ตุ๊เจ้าพระสงฆ์สังฆะพระผู้ใหญ่เนี่ย เปิ้นจะใส่ปราสาท ปราสาทนกหัสดีลิงค์ บางตี้ก็ลาก บางตี้ก็ตั้งไว้เป๋นกระด้างไว้ตี้สถานตี้ของวัด อาจจะเป๋นในวัดนอกวัด ตี้เฮาได้ฮู้ได้หันกั๋น เปื้อยกย่องเทิดทูน บุญบารมี บุญบารมีของครูบาอาจ๋ารย์ตี้ได้เข้าไปบวช ไปเฮียน ไปศึกษา นำพาสืบสานศีลธรรมวัฒนธรรมหื้อแก่ลูกหลาน นี่เป๋นสิ่งตี้เฮาได้ทำกั๋นมาตั้งแต่โบราณกาลนะ ญาติโยมนะ ประเพณีตางภาคอีสานก็ไปแหมอย่างนะ ประเพณีตางภาคใต้ก็ไปแหมอย่าง ประเพณีตางภาคกลางก็ไปแหมอย่าง อาตมาได้เกยไปงานศพภาคใต้อะ ญาติโยม ภาคใต้ จังหวัดสุราษฎร์ธานี ต๋อนนั้นก็ไปอบรมเป๋นธรรมทายาทเผยแผ่ธรรม ได้ไปพักตี้สวนโมกขพลาราม พอดีมีงานศพอยู่ เปิ้นก็นิมนต์ตุ๊เจ้าพระสงฆ์ พระธรรมทายาทนี่ไปร่วมงานศพ เปิ้นก็เอาศพไว้หลายวัน เลี้ยงพระเลี้ยงเพล วันสุดท้าย วันสุดท้าย เปิ้นก็ทำบุญสุนตาน นิมนต์ตุ๊เจ้าพระสงฆ์ไปรับไทยทาน ไปรับไทยทานแล้วก็ไปรับผ้าบังสุกุล ผ้าบังสุกุลเปิ้นจะเอาศพนอนนะ ญาติโยมนะ นอนศพ นอนศพแล้วก็เอาผ้าเปิดหน้าศพเหีย แล้วเอาผ้าไว้ตี้มือศพ แล้วตุ๊เจ้าเข้าไปนี่จะไปย่ำ ไปเหยียบตี้โกนไกตังหน้าศพน่ะ ศพเปิ้นก็จะปกกะงก ปกกะงกลุกขึ้นนั่ง แล้วก็ทำมือยืดออกมา มีผ้าไตร ผ้าไตร แล้วก็ตุ๊เจ้าก็ไปจับผ้าไตรพิจารณา อนิจจา วต สังขารา อุปัทวยธัมมิโน ถ้าตุ๊เจ้าขวัญอ่อนนี่ โอ้ บ่ได้ ญาติโยม เพราะไปย่ำโกนไก เปิ้นเป๋นโกนไกไปย่ำ ย่ำตังหน้าศพละ ศพมันก็จะปกกะงกขึ้นมา มาคล้ายว่าถวายผ้าไตร ถวายผ้าไตร โหล เดี๋ยวโทรไปเน่อ ออกรายการอยู่ โอเค โอเค บ่เป๋นหยัง เออ บ่ดี ก็ถวายผ้าไตรนี่ก็เป๋นวัฒนธรรมประเพณีอันดีงามนะ ของชนเผ่าของผู้คน วันสองสามวันตี้ผ่านมาเนี่ย เปิ้นปิดกีฬาซีเกมส์เนี่ย ญาติโยม อาตมาก็มีเวลาก็นั่งผ่อว่าเปิ้นจะปิดอย่างใด จะทำอย่างใด ทางเวียดนามเปิ้นก็มีก๋านจะส่งธงซีเกมส์หื้อประเทศกัมพูชา หรือประเทศเขมรนี่นะ ปี๋หน้าเปิ้นจะจัดตี้กัมพูชา เปิ้นก็มีเอาวัฒนธรรมเก่าดั้งเดิมมาแสดง อย่างวัฒนธรรมของปี้น้องตางเวียดนาม ชนเผ่าดั้งเดิม เปิ้นก็มีกุบใบลาน มีทำก๋านเกษตร มีก๋านเพาะปลูก มีก๋านฟ้อนก๋านรำนะ เปื้อจะได้โชว์วัฒนธรรมท้องถิ่นดั้งเดิม เนี่ย ญาติโยม แล้วก็ผนวกกับวัฒนธรรม ผนวกกับความเจริญของโลกในปัจจุบัน มีก๋านฟ้อนก๋านรำโบราณนั้นทำอย่างจ๊าๆ เป๋นจังหวะจะโกน มายุคสมัยใหม่เนี่ยเปิ้นก็เปิดเพลง เป๋นเพลงแดนซ์ เพลงฟังก์ เพลงลำ อย่างเวยๆ จังหวะเวยๆ เนี่ย ญาติโยม แล้วก็ส่งธง ส่งธงซีเกมส์หื้อแก่ประเทศกัมพูชา เปิ้นก็มาฮับ ประเทศกัมพูชาเมื่อจะฮับเปิ้นก็มีก๋านแสดงเถิงวัฒนธรรมเชิญชวน เปิ้นว่าเมืองกัมพูชาเป๋นเมืองมหาราช เป๋นเมืองก๋านปกครอง ตั้งแต่ยุคโบราณกาล เป๋นเมืองของพระเจ้าอยู่หัว พระเจ้าแผ่นดินมหาราช เปิ้นก็แสดงวัฒนธรรมก๋านฟ้อนก๋านรำแบบสโลว์ สโลว์ ช้าๆ ก็มีปี่พาทย์กลองเหมือนกับไทยเฮาเนี่ยนะ ไทยกัมพูชาก็อยู่ร่วมกั๋นตั้งแต่นมนาน ตั้งแต่นมนาน มีก๋านรำใส่กระจมแบบเตวบุตรเตวดา เทพารักษ์ต่างๆ หื้อเฮาได้ชมได้ผ่อได้กอย เปิ้นก็จะเชิญชวนเฮาไปแอ่ว ไปเที่ยวตี้ประเทศเขมรกัมพูชา ซึ่งมีประเทศอัน เถิงแม้ว่าบ่ใหญ่เต้าใด แต่เป๋นประเทศดั้งเดิม ยุคสมัยขอมเรืองอำนาจ อย่างนครวัดนครธมเนี่ย ญาติโยม เป๋นนึ่งในมหัศจรรย์ของโลกนะ สร้างได้จาใด เอาหินเอาหยังมาก่อเป๋นปราสาท เนี่ย อาตมาก็กึ๊ดว่าถ้าประเทศเปิ้นเปิดเมื่อใดก็จะไปแอ่วละนะ จะไปแอ่ว มันไปง่าย ญาติโยม ใก้ๆ น่ะ ประเทศกัมพูชา ประเทศลาว ประเทศเวียดนาม ประเทศพม่า ใก้เคียงเฮาเนี่ย มีวัฒนธรรมประเพณี ส่วนมากก็จะผนวกกับพุทธศาสนา แล้วก็ศาสนาพราหมณ์ฮินดูดั้งเดิม อย่างประเทศกัมพูชาเนี่ย เปิ้นสร้างเทพเจ้าเหล่ากา เทพารักษ์ต่างๆ เป๋นตี้ไหว้ตี้สักการะบูชา ถวายพระศาสดา ถวายเทพเจ้าเหล่ากา ศาสนาพราหมณ์ฮินดูนี่ ญาติโยม ยิ่งใหญ่นะ ยิ่งใหญ่ อย่างหินเนี่ย บ่ฮู้เปิ้นเอาตี้ไหนมา ก้อนกว้างเม็ด กว้างเม็ด ยาวเม็ดเนี่ย ญาติโยม เอามาซ้อนๆ กั๋นเรียงราย แต่ก่อนมันบ่มีนี่โล บ่มีรถแทรกเตอร์ บ่มีรถเครนยกนะ แต่เปิ้นทำได้ มันใจ๊หยัง ใจ๊จ๊างกา ใจ๊คนกา ใจ๊หยัง นี่เป๋นสิ่งมหัศจรรย์นะ ถ้าใผบ่ได้ไปก็ไปแอ่วประเทศกัมพูชา ปี๋หน้านี่เปิ้นก็จะจัดกีฬาซีเกมส์ ปี๋นี้ไทยได้อยู่เหรียญทอง 92 เหรียญ 92 เหรียญ ตี้เฮาครองเหรียญทอง ตี้สู้เฮาบ่ได้ในเอเชียก็คือ เตะบ่าต้อ ญาติโยม เตะตะกร้อเนี่ย ทั้งหญิง ทั้งทีมหญิง ทีมชาย เก่ง บ่าก้อ บ่าต้อเนี่ยนะ เตะบ่าก้อลอดห่วงพ่อง เตะบ่าก้อข้ามตาข่ายพ่อง เพราะฉะนั้นเป๋นกีฬาพื้นบ้าน เสิร์ฟหลังเท้า เสิร์ฟรุนแรงเนี่ย ญาติโยม หลายประเทศสู้เฮาบ่ได้ตะกร้อ แต่ว่าฟุตบอลเฮาไปก๊านเวียดนาม 1-0 ทั้งฟุตบอลหญิง ฟุตบอลชาย ก็เปลี่ยนกั๋นแป๊ เปลี่ยนกั๋นก๊าน ญาติโยม แต่ฟุตซอล กีฬาฟุตบอลอยู่ในร่ม แต่เฮาเป๋นแชมป์นะ เป๋นแชมป์ วอลเลย์บอลของผู้หญิง เฮาก็เป๋นแชมป์นะ หลายๆ อย่าง เนี่ย ญาติโยมท่านสาธุชน นี่คือกีฬาแฝงมาโดยวัฒนธรรม จารีตประเพณีอันดีงาม นี่ก็เป๋นเรื่องสำคัญ ต่อไปก่อนจากกั๋นก็ฝากธรรมะ วันนี้เอามาฝากเรื่องของธรรมะทางสู้ใจ๋ เรื่องของกำไรของชีวิต ญาติโยม เฮาจะต้องสร้างกำไรของชีวิต ว่าชีวิตตี้เฮาเกิดมาจะไปหื้อมันปู๊ดตื้น ปู๊ดตื้นหมายว่าเฮาบ่ได้ทำประโยชน์อันใดไว้ เปิ้นก็บอกว่าเรื่องกรรมเป๋นเรื่องใหญ่ตี้สุดในชีวิต กรรมคือก๋านกระทำ พระพุทธศาสนารับรองเรื่องกรรมว่า ทำดีได้ดี ทำชั่วได้ชั่ว กรรมเป็นสิ่งที่ทรงพลัง อาจจะบันดาลผลให้แก่ชีวิตทุกชีวิต โดยยุติธรรม บ่มีก๋านยอมหื้ออภิสิทธิ์แก่ใผ บ่นิยมลัทธิลูบหน้าปะจมูก บ่ถือหลักก๋านประจบสอพลอ หรือแบบผักชีโรยหน้าว่าเป๋นความดี และบ่ตกเป๋นทาสของน้ำเงินของผู้ใด กรรมชั่วเป็นสิ่งที่ไม่ควรทำ แต่ความดีสำเร็จได้ด้วยการทำ อู้ กั๋นง่ายๆ ก็ว่า ความชั่วเป๋นสิ่งตี้ต้องเว้น ความดีเป๋นสิ่งตี้ต้องทำ เถิงจะสำเร็จประโยชน์ อันว่าผลกรรมนั้น เฮาจะมาดูกั๋นเพียงแต่วัตถุภายนอกเต้าอั้นบ่ได้ คืออาจจะบ่หันชัด ถือเอาแน่นอนบ่ได้ เฮามาดำทำแต่ภายนอก ทำดีอาจจะต้องเสียทางวัตถุ ทำชั่วอาจจะได้สิ่งทรัพย์สินเงินทองมา ทำความดีอาจจะได้รับความสะเทือนใจ๋ สลดสังเวชใจ๋ โดยความชั่วอาจจะได้รับความสดชื่นโสมนัส แต่ถ้าเฮาดูซึ่งถึงผลได้ผลเสียทางจิตใจ๋แล้ว มีความแน่นอนบ่แปรผันก็คือ ทำความดีก็ได้แต่ความดีไป ทำความชั่วก็ได้รอยบาป มลทินด่างพร้อยไปแก่ชีวิตไปจ๋นเนาวนาน ใผก็ต๋ามรู้ ผู้รู้ชอบแล้ว ละเว้นจากก๋านทำบาปทำชั่ว นับว่ากำไร ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย